นะครับ มื้อนี้ก็มาเว้าให้พี่น้องฟัง เพราะว่าพี่น้องบางคนอาจสิเป็นห่วง อาจสิเป็นห่วงว่า โอ้ย ศิลปินคือไปหลายแท้ แดนเซอร์คือไปหลายแท้ จั่งซี้ พี่น้องก็สิคึดนำ กังวลนำ พ่อก็เลยอยากมาให้ความสบายใจกับพี่กับน้องว่า พี่น้องบ่ต้องคิดยาก แล้วก็บ่ต้องกังวลเด้อพี่น้องเด้อ อยากให้พี่น้องมีความสุขกัน พี่น้องชิลๆ คือเหตุการณ์ทุกอย่างคือพ่อน่าจะได้รับกว่า คือได้รับ หมายถึงว่าได้รับประสบการณ์กว่าหลายๆ วง กว่าหลายๆ วง เพราะว่าคือเหตุการณ์จั่งซี้ คนไปคนมา คนเข้าคนออกจั่งซี้ คนเข้าคนออก คือตั้งแต่สมัยพ่อยังที่ยังบ่ได้เป็นตัวหลักซ้ำ แต่กี้สมัยพระเอกนางเอก พระเอกเล่นโต นางเอกเล่นโต หรือพระเอกมาแหน่บ่มาแหน่ หรือฮอดยามปิดวงพระเอกโตนฮ้าน นางเอกหนีจั่งซี้ คือพ่อแต่กี้พ่อก็มีความเครียด คือความกังวลคือกันว่า โอ้ย เจ้าภาพสิว่าจั่งใดน้อ ผลงานสิดีคือเก่าบ่น้อ สิมีงานอีกบ่น้อปีหน้า แต่กี้พ่อคือกังวล พอหลังจากเหตุการณ์นั้นมันเกิดขึ้นกับพ่อแล้วปุ๊บ งานผัดหลายกว่าเก่า งานหลายกว่าเก่า ความชื่นชมคนบัดหลายกว่าเก่าขึ้นมาอีก มันเลยกลายว่ามันเป็นอีหยังที่ว่า มันเป็นอีหยังที่เฮ็ดให้เฮาแบบว่า โอ้ อันนี้มันเป็นวัฏจักร มันเป็นวัฏจักรที่ว่าคนเข้าคนออก คนออกคนเข้า คนไปคนมา ก็คือเพิ่นว่านั่นน่ะ มหาลัยเนาะพี่น้อง คือผู้หนึ่งจบแล้ว มันก็ต้องมีนักศึกษาคนใหม่เข้ามา รุ่นนี้จบไป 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 มันก็สิเป็นวัฏจักรอยู่จั่งซี้ตลอดเวลาครับ มันเป็นวัฏจักรจั่งซี้ แล้วพี่น้องผู้ที่เบิ่งติดตามหมอลำก็น่าสิรับรู้รับทราบว่า มันบ่มีแค่วงเฮาที่ว่าคนนั้นต้องออก คนนี้ต้องไป คนนั้นไป คือศิลปินก็สิวนเวียนอยู่จั่งซี้ล่ะ อยู่ในวงการหมอลำอยู่จั่งซี้ล่ะ แต่บัดนี้มันอาจจะเป็นคือบางเทื่อวนดูๆ วนดูๆ มันก็อาจจะเป็นของเก่าเนาะ เป็นของเก่า หรือเป็นเขาเรียกว่าหมอลำพเนจรประมาณนั้นน่ะ คือหมอลำพเนจร แต่ว่าของพ่อก็ยังดีอยู่ที่ว่าลูกๆ ที่ออกไปแล้วสามารถไปเติบโต นั่นแหละ คือสิ่งที่พ่ออยากเห็นก็คือออกแล้วต้องไปเติบโต ออกแล้วต้องไปเป็นผู้บริหาร ไปเป็นหัวหน้า ไปเป็นเจ้าของกิจการ เนี่ย มันเป็นสิ่งที่ภาคภูมิใจ แต่ออกไปแล้วยังสิไปเป็นลูกน้องคนอยู่ เป็นลูกน้องคนอยู่ มันก็บ่ได้สร้างความภาคภูมิใจ แต่เขาก็อาจจะมีความภาคภูมิใจในสิ่งที่ว่ามีมูลค่าในตัวเองจั่งซี้ เขาก็อาจจะภาคภูมิใจในตรงนั้น เดี๋ยวเด้อพี่น้อง แต่ว่าพี่น้องก็สิสงสัยว่า สิมีนางเอกใหม่บ่ สิมีพระเอกใหม่เข้ามาบ่ สำหรับพ่อนะ สำหรับพ่อนะ ผู้ชาย คือตอนนี้ก็คือคิดว่ามันน่าจะครบพอดี ครบพอดีอยู่ เพราะว่าคือจั่งพ่อเคยว่าน่ะ คือเอามาแล้วบ่มีบทบาท เอามาแล้วลูกเขาบ่ได้เล่น พ่อก็เหลือโตน ถามว่ามีคนสมัครมาหลายบ่ สมัครมาหลาย แต่เข้ามาแล้วคือบ่มีบทให้เล่น แล้วกับ คือจั่งใดล่ะ ของเฮามันเป็นลำหมู่เนาะ ของเฮามันเป็นลำหมู่ บ่แม่นลำซิ่ง บ่แม่นลำซิ่งที่ว่าออกไปร้องเทื่อละหลายๆ เพลงได้ ได้แสดงศักยภาพเจ้าของเทื่อละหลายๆ เพลงได้น่ะนะ คือ เอ้า คันนางเอามาแล้วเขาเคยได้มีรายได้จากเขาออกรถแห่ ออกลำซิ่ง หรือออกหน้าเวทีดูๆ ได้เงินทิปหลายๆ จั่งซี้ แล้วมาอยู่นำเฮาโดนๆ ได้ออกฉาก หรือได้ออกฉากหนึ่งก็ได้เต้ยต่อกันเทื่อละก่อนสองก่อนจั่งซี้ ลางเทื่อพ่อก็เหลือโตน พ่อก็เลยว่า เอาจั่งซี้ซะ ก็เดี๋ยวให้มันขาดคนก่อน เดี๋ยวพ่อสิเอิ้นเอาดอก ก็สิเป็นประมาณนี้ แต่ว่าจะเอามาโฮมมาตุ้มกันเดี๋ยวบ่ได้ แต่ว่าเฮาบัด ก็คือพ่อว่ามันเหลือโตนไหมพี่น้อง มันคือเหลือโตนว่าคนมีความสามารถอยู่ คันไปอยู่หม่องอื่นอาจสิได้โดดเด่น อาจสิได้เป็นนางเอก ได้เป็นพระเอก ได้เป็นตัวหลักๆ ตัวเอกๆ ของคณะนั้นจั่งซี้ เฮาก็สิเอาแต่ คือว่าเฮาขาดตัวใด ตัวใดเฮาก็สิจิ้มเอาว่าผู้ใดเหมาะ แต่ว่าตอนนี้ผู้หญิงอะ คือสมัครนำพ่อน่ะ ประมาณห้าคน ห้าคน แต่ว่าตอนนี้กำลังคัด กำลังฟันเอาอยู่ว่าสิเอาผู้ใดที่เฮาที่พร้อมใช้งาน แล้วก็เหมาะกับตำแหน่งหน้าที่ที่เฮาขาด หรือที่เฮาสิใช้นี่ล่ะ พ่อก็เลยกำลังคัดอยู่ สำหรับผู้ชายนี่ก็คิดว่าน่าจะครบอยู่ น่าจะครบอยู่ คำว่าครบนี่คือหมายถึงหยัง ก็หมายถึงว่า ตัวพระ ตัวนาง ตัวพ่อ ตัวพระ ตัวนาง ตัวลูก ตัวพ่อ ตัวแม่น่ะ คือตอนนี้ครบแล้ว ก็ยังแต่ว่าคนที่เข้ามาใหม่ อาจจะมีคนเสียงดีที่จะมาเป็นตัวประกอบ ตัวเสริม อันนั้นเฮาก็จั่งว่ากันอีกเทื่อหนึ่ง แต่คันตัวเอกตัวเด่นน่ะ ถือว่าบทบาทแต่ละคนเนี่ย คิดว่าน่าจะครบแล้วครับ พ่อก็เลยบ่ได้กังวลอิหยัง พ่อก็เลยบ่ได้ว่าซีเรียส คือพ่อก็สิชิวๆจั่งซี้ตลอดเวลา บ่ได้กังวลครับ กังวลหยังก็กังวลย้านแต่ว่าอันนั้นบ่ทัน อันนี้บ่ทันซื่อๆครับ เรื่องศิลปินของวงน่ะ คือพ่อก็บ่ได้กังวลอิหยังนะครับ ก็อยากให้พี่น้องสบายใจได้ เจ้าภาพก็สบายใจเลยครับ รับรองว่าทางวงน่ะบ่ตัดทางทำมาหากินเจ้าของ ก็คือต้องพยายามพัฒนา แล้วก็ต้องพยายามปรับปรุงให้มันดีขึ้นไปเรื่อยๆ เพื่อสิบ่ให้เสียหน้าเจ้าของ บ่เสียอิหยังล่ะ เสียหน้าเจ้าภาพ เสียหน้าเจ้าของ เพราะว่าคือคันว่าหมอลำบ่ดีแล้วปุ๊บ งานมันก็หดอยู่แล้วเนาะ คันว่าหมอลำบ่ดี งานก็หดอยู่แล้ว เจ้าภาพก็อยากอายคนคือกันครับ ฉะนั้นเฮาเลยสิพยายาม อันใดบ่ดีเฮาก็แก้ไข เฮาก็ปรับปรุงนะครับผม ตอนนี้ก็ใกล้สิ 5 ทุ่มแล้ว โอ้ ยังมี แสดงว่าพี่น้องนอนเดิกกันทุกคนเนาะ แสดงว่าต่อไปยามเว้าพื้นคนเฮาต้องเว้าเดิกๆ แม่นบ่ คันเว้าแต่เว็นพี่น้องก็สิคาเวียกเนาะ ก็สิคาเวียก ก็สิเว้าพื้นคนบ่ได้ ก็ต้องมาเว้าก่อนสินอน ลูกแต้วเข้ามาแล้ว สวัสดีจ้าลูก เปิดวงได้แล้วพ่อคิดฮอด พ่อก็อยากเปิดเร็วๆ นี่แหละ แต่ว่าให้โอกาสเด็กน้อยก็ได้พักผ่อนแหน่ ให้โอกาสเด็กน้อยได้พักผ่อนแหน่ ครับ ตอนนี้กำหนดงานมินิของเฮาก็เริ่มวันที่ 3 กรกฎานะครับ เริ่มวันที่ 3 กรกฎา มีที่ไหนบ้าง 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 3 น่าจะสุรินทร์หรือบุรีรัมย์เหรอ 3 นี้ตะวันแดงบุรีรัมย์เด้อพี่น้องเด้อ 4 นี่พอดีลูกบิ๊กขอให้พระเอกนางเอกไปเต้ยอยู่ในผับให้จักห้าหกคนแหน่ว่าซั่น ก็เลยสิส่งตัวพระตัวนางเฮาครับ วันที่ 4 อยู่ฟินคลับเด้อครับ ฟินคลับ คือคำว่าฟินคลับนี่ก็คือพี่น้องก็จริงอยู่ ก็เป็นบาร์โฮสก็จริงอยู่ แต่ก็คือเป็นแหล่งสถานบันเทิง อันนี้คือสามารถไปกินข้าวและไปฟังเพลง ไปเบิ่งคอนเสิร์ตได้ในมื้อใดที่มีคอนเสิร์ตนะครับ บ่แม่นว่า โอ้ย บาร์โฮส แม่บ่กล้าเข้าบาร์โฮส เอื้อยบ่กล้าไป ฉันบ่กล้าเข้า คือบ่แม่นนะครับ คือบาร์โฮสนี่เขาบ่ได้ไปแก้ผ้าให้พี่น้องเบิ่งเด้ครับ เป็นแค่ว่าเป็นพนักงานผู้ชายที่มาคอยดูแลซื่อๆ มาคอยเสิร์ฟแทนผู้หญิงซื่อๆ คอยดูแลซื่อๆ แต่ว่ามื้อนั้นก็สิมีคอนเสิร์ต ของวันที่ 4 ก็สิเป็นของเฮา แต่สิบ่มีแดนเซอร์ สิมีแต่ศิลปินนะครับ ประมาณห้าหกคนนะครับ ที่สิคัดไปให้ลูกบิ๊ก เพราะว่าลูกบิ๊กเพิ่นสิจัดคอนเสิร์ตเข้าร้านเรื่อยๆ จั่งซี้นะครับผม แล้วก็วันที่ 5 วันที่ 5 อยู่ไสล่ะ วันที่ 5 วันที่ 5 นี่อยู่ปอกุ้งเผาปิ่นเกล้าเด้อพี่น้องเด้อ วันที่ 6 ตะวันแดงพิษณุโลก วันที่ 7 ตะวันแดงเชียงใหม่ วันที่ 8 ตะวันแดงเชียงราย วันที่ 9 เดินทางจากเชียงรายเข้ามากรุงเทพ วันที่ 10 ก็คือไปแสดงที่ศูนย์สิริกิติ์นะครับ ศูนย์ประชุมแห่งชาติสิริกิติ์นะครับ วันที่ 10 นะครับ ของเฮาน่าจะเริ่มช่วงบ่าย 2 นะครับ ช่วงบ่าย 2 วันที่ 11 ครับ ก็ไปงานทำบุญ 100 วันให้กับแม่ลูกเอ๊าะนะครับผม อยู่ราชบุรีนะครับ อยากให้พี่น้องไปเอาบุญไปม่วนนำกันนะครับ ราชบุรีวันที่ 12 วันที่ 12 วันที่ 12 ก็สิมีหยอง มีนารากร นาเดียว แล้วก็แจน ปีใหม่ บีบุตร แล้วก็ฟิล์ม แม็ก แล้วก็จะมีนางเอกใหม่นะครับ ไปพร้อมนะครับ เดี๋ยวพ่อคอนเฟิร์มแล้ว เดี๋ยวจั่งใดพ่อสิมาแจ้งอีกเทื่อนึงว่าแม่นผู้ใดนะครับผม ไปซ้อม ซ้อมหยัง ซ้อมอยู่โรงเรียนกัลยาในกรุงเทพฯ นะครับ เพราะว่ามันเป็นงานที่ครั้งหนึ่งในชีวิตที่หมอลำจะไปร้องใส่ดนตรีออร์เคสตราหรือโอเปร่า พี่น้อง ไปร้องใส่ลักษณะนั้นนะครับ ซึ่งวันที่ 13 จะแสดงจริง คือ 12 นี่คือไปซ้อมวันเถาะ ไปซ้อมเบิดมื้อ ซ้อมแล้วก็ซ้อมใส่ดนตรี เพราะว่ามันบ่แม่นซ้อม บ่แม่นดนตรีที่เฮาเคยเล่น เคยร้องใส่นะครับ วันที่ 13 ก็เล่นอยู่ใต้สะพานพระราม 8 นะครับ ก็เชิญชวนพี่น้องนะครับ ฟรีกันนะครับ ฟรีคอนเสิร์ตวันที่ 13 นะครับ ไปร้องใส่ดนตรีก็ประมาณชั่วโมงกว่าๆ ชั่วโมงกว่าๆ วันที่ 14 ก็ตะวันแดงขอนแก่น วันที่ 15 ตะวันแดงอุบล วันที่ 16 ตะวันแดงสุรินทร์ วันที่ 17 นี่น่าจะกลับมา ที่แรกจ่งไว้ว่า ที่แรกว่าสิได้ไปใต้ ว่าสิได้ไปใต้ ว่าสิไปหัวหิน ไปสุราษฎร์ ประมาณนี้แหละ บังเอิญมันมีปัญหานิดหน่อยนะครับ มีปัญหาเรื่องเจ้าหน้าที่เพิ่นนะครับ เจ้าหน้าที่เพิ่นบ่ให้เล่นเกินเวลาครับ เพิ่นบ่ให้เล่นเกินเวลา เพิ่นก็เลยขอเลื่อนมาทางภาคกลางก่อน ก็เลยสิเป็นว่าวันที่ 18 นี่อยู่บ่อวินบ่เหรอ บ่อวิน 19 19 18 อยู่บ่อวิน หรือ 19 เนาะ อยู่ในกรุงเทพฯ สิมีอีกร้านหนึ่งนะครับ อันนี้ก็คือเดือนกรกฎาน่าจะประมาณนี้ แล้วก็วันที่ 2 แล้วมันจะมีงานหนึ่งอีก งานใหญ่ งานใหญ่ กับบ่ถือว่าใหญ่หลายดอก แต่ว่าก็ถือว่าเป็นอะไรที่ของ เป็นอิหยังคือเป็นสร้างความภาคภูมิใจอีกเทื่อหนึ่งนะครับ อยู่เซ็นทรัลเวิลด์นะครับผม เซ็นทรัลเวิลด์ มินิคอนเสิร์ต เซ็นทรัลเวิลด์นะครับผม เซ็นทรัลเวิลด์นะครับ แล้วก็ แต่เดี๋ยวน่าจะเป็นวันที่ 27 กรกฎาคม เพราะ 27 กรกฎาคมนั่นแหละ 27 กรกฎาคม แต่ 25 กรกฎาคมนั้น รอพ่อตัดสินใจ พอดีทางวิกซอสิให้ต้าวไปร้องเพลงอยู่สนามมวย สนามมวย สนามมวยใดล่ะเหรอ แต่พ่อก็สิจัดต้าวพี่ต้าวน้องไปนั่นน่ะ ของสปอนเซอร์วิกซอ สปอนเซอร์วิกซอ ซึ่งเพิ่นปีนี้เพิ่นให้การสนับสนุน สนับสนุนเฮามา 2 ปีแล้วล่ะ สนับสนุนเฮามา 2 ปีแล้ว เพิ่นก็เลยอยากให้ต้าวพี่ต้าวน้องนี่แหละไปร้องเพลงให้กับลูกค้าเพิ่นฟัง แล้วก็จัดกิจกรรมประมาณนี้นะครับ เดี๋ยวพ่อแจ้งอีกรอบหนึ่งนะครับผม เดือนกรกฎา แล้วก็เดือนสิงหานี่ก็สิเริ่มวันที่ 2 ที่โอเอซิสนะครับ วันที่ 2 ที่โอเอซิสชัยภูมิ แต่กลางวัน แต่กลางวันสิได้เป็นต้าวพี่ต้าวน้องก็สิไปรับรางวัลนะครับ ไปรับรางวัล รางวัล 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 รางวัลหยังล่ะพี่น้อง เอา ผู้ใดจำชื่อรางวัลได้บอกพ่อดู ผู้ใดจำชื่อรางวัลได้บอกพ่อดู อิหยัง